파트 1부터 가보도록 하지요. 그러면 Number one. Hey, do you need a lift to work? A. Sorry, I don't drive. B. Sure, I'd appreciate that. C. I was late today. D. Which bus do I take?자, 이렇게 나왔어요. 이게 1번이에요. 답은? Do you need a lift? Lift work? Lift가 뭐죠? 태워주다, 뭐 이런 뜻이에요. 예, 그러니까 그 일하러 가는데 태워 드릴까요? 그랬더니 여기서 감사합니다. 가능하겠죠? Sure, I'd appreciate that. 해가지고 나왔고 다른 것들은 뭐 일단 뭐 A 같은 경우에는 어떻게 나왔습니까? 얘는 Number one. Hey, do you need a lift to work? Sorry, I don't drive. Sorry, I don't drive. 이거는 지금 태워 주세요. 그랬을 때 나올 수 있는 답이죠. 네. 이제 Could you give me a ride? 이런 거. B. Sure, I'd appreciate that. 정답이고요. C. I was late today. 자, I was late today. 또 오늘 늦었습니다. No, no. D. Which bus do I take? 자, 어떤 버스를 제가 타야 할까요? 일단은 여기서는 그 lift work 같은 경우에는 본인의 차를 가지고서 뭐 하겠다? 태워다 주겠다라는 말이기 때문에 이제 버스라는 말이 들어가면 안 되겠죠. 예, 그래서 1번 답은 B가 되겠습니다. 오케이. 그 다음에 B번. 아, 좀 전에 지금 노트 테이킹 했던 그 분량만큼 써주셨네. 네, 이제 그걸 한번 같이 한번 또 비교를 해봐도 괜찮을 것 같아요. 자, 2번 갑니다. Number two. Where's the bank? A. I think they are open. B. They have an ATM. C. You can get money there. D. Around the corner. Number three. 오케이. 자, 여기서 저 around the corner라고 나왔으니까 where로 물어봤잖아요. 그 지금 답으로 해당하는 거는 뭐 장소를 물어보는 어떤 의문사였기 때문에 around the corner, 저 모퉁이에 있어요. 가능하겠죠. 이건 바로 넘어가도 될것 같고 어렵지 않았고요. 다음에 3번 갑니다. Number three. Hi, could I speak with Dr. Irvine? A. I told him you would call him. B. Tell him I said hi. C. He's not available at the moment. D. Okay, I'll call him later. Number four. 자, 여기 보면은 he's not available at the moment라는 그런 내용이 나왔어요. 그러니까 제가 그 여기 지금 3번에서 제일 처음에 물어봤던 게 Number three. Hi, could I speak with Dr. Irvine? 자, Could I speak with Dr. Irvine? 나왔으니까 이 사람 좀 바꿔주실래요? 이 박사님 좀 바꿔주시겠습니까? 라고 물어보고 있는 상황이었어요. 그러니까 뭐 당연히 그분 지금은 그 연락이 안 되십니다 라고 말한 그 C를 답으로 해주시면 되겠죠. 그래서 답은 C로. 다른 건왜안 되느냐? A. I told him you would call him. 자, I told him. 제가 그한테, 그 박사님한테 말했어요. You'd call him. 당신이 전화를 할 거라고. 이? 지금 바꿔달라고 한 건데. 거리 멀죠? B. Tell him I said hi. 예. 역시 상황 맞지 않은데요. 맞지 않고요. C. He's not available at the moment. 정답. D. Okay, I'll call him later. 자, I will call him later. 그러니까 제가 그분한테 나중에 전화할게요. 당연히 맥락 맞지 않습니다. 네, 그래가지고요. 다음에 4번. Number four. What do you think of Miriam's new haircut? A. I prefer how it was before. B. I think she could get it cut this weekend. C. She went to a famous stylist. D. Thanks. I like having my hair short. Number five. 자, 얘 같은 경우에는 지금 기본적으로 주체가 뭐냐, 이걸 좀잘 생각하셔야 돼요. 뭐, 그 화자가
여자가 말하거나 남자가 말하거나 그거에 대해서 남자가 대답하거나 여자가 대답을 하는데 지금 본인이 말할 거를 상대방이 말해야 되는 경우로 이렇게 오답을 만들어내는 그게 기본적인 어떤 탭스의 특성입니다. 그래서 보니까 Number 4. What do you think of Miriam's new haircut? 자, what do you think of Miriam's new haircut? 그러니까 미리암의 어떤 거? 새로운 헤어스타일 어떻게 생각해? 라고 좀 물어봤어요. 그러니까 이제 제3자에 대해서 평가하고 있는 이런 상황입니다. A. I prefer how it was before. I prefer how it was before. Prefer. Prefer 뜻이 뭔데요? 네. 나는 선호하는데 how it was before. 예전을 난 더 좋아해. 그러니까 이제 지금 바뀐 헤어스타일이 마음에 안 들어. 라는 거였죠. 그러니까 답은 A였고요. B. I think she could get a cut this weekend. 아, 그 이번 주에 머리를 이제 자를 수 있다고 생각해. 이미 머리를 잘랐습니다. C. She went to a famous stylist. 아주 유명한 스타일리스트한테 갔어. 일단은 지금 상대방의 의견을 물어봤기 때문에 이거는 답이 안 되는 거였고요. D. Thanks. I like having my hair short. 자, 이거는 본인 생각이죠. 본인의 머리를. 그러니까 당연히 아닌 거죠. 네. 그래서 답은 뭘로? A로 가주시면 되겠습니다. 오케이. 그러면 5번. Number 5. Do you know when our final report is due? A. I turned mine in yesterday. B. It'll probably take 5 more hours. C. The professor is really hard. D. Let me check my notes. Number 6. Okay. 여기서 Let me check my note. 지금 리포트 듀가 언제인지 알아? 라고 좀 물어봤어요. Do you know? 라고. Number 5. Do you know when our final report is due? Yeah. When our final report is due? 우리의 기말 그 보고서 언제까지인지 알아? 물어봤더니 A. I turned mine in yesterday. I turned mine in yesterday. 자, 지금 나는 어저께 제출했어. 기말과 그 언제까지야? 나는 어저께 제출했어. 말이 안 되죠? 네. 버리고 그 다음에 B. It'll probably take 5 more hours. It will probably take 5 more hours. 어떻게 됩니까? 네, 날짜를 물어봤는데 아니죠? C. The professor is really hard. 자, 교수님이 굉장히 그렇다. D. Let me check my notes. 나 필기한 건 볼게. 그러니까 이제 그 final report due가 언제까지인지 내가 필기한 건 확인해 보겠다. 그러니까 5번 답은 뭘로? 그러니까 D번으로 갈 수 있겠습니다. 오케이. 다음에 6번. Number 6. You should check out this new book. It's great. A. Thanks. When is the due date? B. I'll return it to you when I am done. C. Thanks for the suggestion. I will. D. I don't have my library card with me. Number 7. 자, 일단 여기서 그 책을 뭐 하고 있는 상황이에요? 추천하고 있죠. 네. 그러니까 Number 6. You should check out this new book. 너 이 새로운 책 체크해 봐라. It's great. 좋다. A. Thanks. When is the due date? 그랬더니 When is the due date? 마감 기한이 언제야? 라고 지금 물어봤어요. 이건 뭐 때문에 그러냐면 이게 체크아웃이 이게 대출하다라는 뜻으로도 사용이 되잖아요. 도서관에서. 그러니까 지금 A에서는 도서관에서 사용될 수 있는 단어를 또 이렇게 만들어낸 겁니다. 그러니까 답이 안 되겠죠. B. I'll return it to you when I am done. 자, 내가 다 보면은 그 이거 done인데 내가 다 보면 너한테 되돌려줄게. 근데 지금 이 여자가 추천하고 있고 남자가 이게 대한 반응하는 건데 이걸 B번 같은 경우 남자가 이제 보고 있는 거잖아요. 그러니까 아닌 거죠. 그죠? C. Thanks for the suggestion. I will. 자, thanks for the suggestion. 그 다음에 I will. 그렇게 체크해 볼게. 적절해 보입니다. D. I don't have my library card with me. 자, I don't have my library card with me. 어떻게? 그 도서관 카드 내가 지금 나한테 없어. 역시
거리 멉니다. 네, 그 답은 뭘로? 10번으로 갈 수 있었죠? Alright. 자, 그러면 7번 가보죠. Number 7. What's up with your brother lately? A. He's having trouble with his girlfriend. B. He should be back in a few minutes. C. I saw him down at the waterfront. D. We don't get along very well. Number 8. Okay. 자, 일단 첫 번째 문제 무슨 말이에요? Number 7. What's up with your brother lately? 무슨 말이죠? Number 7. What's up with your brother lately? What's up? What's up? 잘 지내? 이거죠? What's up? What's up? Number 7. What's up with your brother lately? 요새 너 동생, 뭐 남동생인지 오빠인지 어떻게 잘 지내? 라고 지금 물어보고 있는 상황이었습니다. 자, 그랬더니 A. He's having trouble with his girlfriend. 자, he's having trouble with his girlfriend. 자, have a trouble ing 나온 거죠? 그러니까 he's having trouble with his girlfriend. 그러니까 제 여자친구랑 좀 이제 안 좋은 상황이에요. 이거 답이네요. 왜? 안부를 물어봤으니까 이렇게 대답하는 게 맞겠죠? B. He should be back in a few minutes. 자, he should be back in a few minutes. 자, 이거는 지금 돌아오다라는 개념이니까 몇 분 지나면 돌아올 거래요. 그러니까 이거는 아닌 거고요. 그리고 여기서 지금 in a few minutes라고 했습니다. 해석 어떻게 돼요? 네. A few minutes이니까 몇 분 지나서예요. 자, 이 in의 뜻이 뭡니까? in은 after란 뜻이라는 거 챙겨주세요. 자, 그러면은 선생님, 어디 어디 안에 라는 말로 제가 알고 있었습니다. 이거는 뭡니까? 자, 이거는 공간이에요. 네. 시간과 공간은 다릅니다. 무슨 말 하는 거냐? 일단은 전치사 같은 경우에는 그 시간의 측면과 공간의 측면, 조심해. 아니. 내려가는 거. 그 전치사는 그 시간적 측면과 공간적 측면으로 이제 둘 다 접근이 가능하거든요. 그래서 그냥 핵심적인 사항을 하나 챙겨두면은 이게 다 적용이 가능합니다. 뭐 at 같은 경우에는 보통 언제 사용되죠? 시간대는 정시, 시간에도 쓰고 장소. 네, 둘 다 사용되는데 어떤 at이 시간에 사용될 경우에는. 예, 정확하게 시각, 공간에 사용될 경우에는 그 좁은 장소. 네, 그래서 이 at은 그 어떤 핵심적인 원소적인 의미가 점이기 때문에 시간인 경우에는 특정한 시각을 말하고요. 이렇게 뾰족하게 팁 같이 또 장소의 경우에는 어떤 특정한 장소나 좁은 장소를 이야기하곤 합니다. 그러니까 뉴욕에 at이 붙을 수 있을까요? 그러면 붙을 수 있어요. 상황에 따라서. 예, 뭐 뉴욕에서 스탑오버를 한다. 그리고 딴 데로 간다. 그러면은 뉴욕을 찍고 딴 데로 간 거잖아요. 그러면 그때는 at 뉴욕이 가능합니다. at 코리아도 가능해요. 그런 경우에는. 그러니까 맥락을 보고서 이제 이 개념이 그 좁냐, 좁지 않느냐 이렇게 가시면 됩니다. 그래서 보통은 at과 on과 in을 이거 이제 시리즈로 잘 챙겨 놓으시면 될 것 같아요. 예. 아래로 내려갈수록 범위가 커지는 개념이에요. 시간의 단위도 점점 커지는 거죠. at 같은 경우에는 보통 초, 분 나타내고 뭐 on 같은 경우에는 시, 간 나타내는데 날짜나 in 같은 경우에는 뭐 달이나 연도 혹은 100년 주기, century 나타내죠. 점점 커지고 있습니다. 장소 같은 경우에도 이제 at 같은 경우에는 점의 개념이니까 이거는 좁은 장소고 on은 이건 면의 개념이에요. 그러니까 좀 더 넓고 in은 공간의 개념이라서 이게 3차원적으로 이제 더 커지는 그런 개념을 나타냅니다. 그래서 보통 우리 이제 그 택시나
버스 같은 경우도 이 개념을 집어넣어가지고 생각하셔도 괜찮아요. 택시를 타는데, 뭐, 바이 택시 아닌데, 그 바이 택시 말고 다른 거 사용될 수 있는 거 없습니까? 뭐, 혹은 버스, 뭐, 이런 거, 뭐, 에어플레인. 버스나 에어플레인은 in을 많이 쓰죠. 근데 택시는 응? 아, 여기 헷갈렸어. 그 택시, 택시가 작고 그리고 이제 비행기 같은 경우 크잖아요. 근데 비행기는 on 에어플레인이고 택시 같은 경우에는 혹은 자동차 이거는 또 in이거든요. 이거는 또 요 개념이 또 안 맞아요. 그 왜 그러냐? 그 이 in이라는 게 3000인데 위에 뚜껑이 있어요. 그거 무슨 말이냐? 택시 혹은 일반적인 세단, 승용차 고개를 숙이고 이렇게 들어가요. 천장이 있으니까. 그럼 비행기는 천장이 비행기도 당연히 있잖아요. 그런데 비행기는 공간이 넓어갖고 이 바닥 개념만 있지 위에가 없어요. 그래서 이때는 이제 on을 좀 쓰는 거고 이런 좀 차이가 좀 납니다. 네. 그러니까 이제 적용은 기본적으로 점, 면 그리고 3차원 공간으로 가고 점점 좀 개념이 커지되 이런 어떤 운송수단 같은 경우에는 나름의 어떤 예외라고 해도 좀 그렇고 그 적용 방식이 살짝 다르다 라는 것도 같이 챙겨주시면 좋을 것 같아요. 자, 뭐 얘가 메인이 아니었으니까 계속 가보면 See, I saw him down at the waterfront. 자, I saw him down at the waterfront. 그러니까 물가에서 이렇게 봤는데 얘 같은 경우는 이제 물가라는 곳에서 특정한 지점에서 봤으니까 이제 at이 나온 거죠. 아니었었고 안부로 물어봤으니까 D. We don't get along very well. 자, we don't get along very well. Get along. 누구누구와? 누구누구와? 자, 전치사 시리즈에 나오는데 along 뜻이 뭐예요? 네. 그 해변가 걸어보셨나요? 네. 바다의 해변가가 막 일직선인가요? 보통은 이렇게 커브되어 있고 하잖아요. 근데 그런 길을 걸을 때 along이라는 단어를 씁니다. along the beach 이렇게 해가지고 이거 따라서 이렇게 쭉 걷는 거예요. 네. 꼭 그 말은 자, we don't get along very well. 그러니까 서로서로 같이 따라서 쭉 가지 못한다는 거. 사이가 좋지 않다. 이렇게 연결된 겁니다. 오케이. Okay. 네. we don't get along very well. 자, 그렇게 하셨고요. 다음에 8번 가보죠. Number 8. This was a really disappointing meal. A. I know what you mean. B. Thanks for having me over. C. Maybe we can do this again sometime. D. I'll have the sherbet for dessert. Number 9. Okay. 자, 일단 첫 번째 문장 어떻게 연결돼요? 첫 번째 문장. Number 8. This was a really disappointing meal. 요거. 끝. 자, this was a really 다음에 This was a really disappointing. Disappointing. 실망하다. 그죠? 그리고 disappointing meals. Meals. 뭐예요? Meal. 음식이죠. 그러니까 뭐다. 아, 음식 되게 별로다. 이런 말한 거예요. 예. 자, 그랬더니 자, 그랬더니 I know what you mean. I know what you mean. 아, 저 무슨 말하는지 알 것 같아. 라고 지금 이야기를 했고요. 다음에 B. Thanks for having me over. 자, thanks for having me over. 뭐예요? 여기서는 thanks for 이거는 한번 적어볼까요?
이건 thanks는 정확하게 들렸고요. Thanks for having me over. 자, 무슨 뜻입니까? 응? 자, 이러한 것들을 이제 암기해 주시면 돼요. Thanks for having me over. 자, 일단 기본적으로 have 뜻이 가지다라는 뜻이잖아요. 고마운데 나를 오버 이렇게 오버해서 가져줘가지고 고마워. 자, 무슨 말이냐? 이게 초대해줘서 감사합니다 이런 뜻이에요. 소위 이디엄이라고 하는 거죠. 일단 뭐 지형을 하면은 나를 이렇게 넘겨서 그 가지게끔 했으니까 심플리 남의 집에 넘어간 거잖아요. 그러니까 그 넘어가게끔 해줘서 감사하다. 그러니까 나를 초대해서 감사하다. 이렇게 연결됩니다. 그 이런 것들. 그러니까 이 표현을 모르면 시세션부터 어떻게 하면 됩니까? 그냥 이거는 그냥 세모칸이 되는 거예요. 뜻이 모르는 상태이기 때문에. 예. 그리고 10번은 See, maybe we can do this again sometime. 자, maybe we can do this again sometime. 자, 우리가 언젠가 다시 할 수 있을지도 몰라. 이건 무슨 얘기하는 거지? 그죠? 잘 모르겠어요. 해석은 되는데. D. I'll have the sherbet for dessert. 자, I will have the sherbet for dessert. 그러니까 이제 디저트로 sherbet, 샤베트. 예, 이제 그거를 이제 그 먹게 할게. 어? 일단은 제일 처음에 나왔던 게 요거였어요. This was a really disappointing meal. 자, 음식 진짜 맛없다. Hey, I know what you mean. 아, 너 무슨 말하는지 알 것 같아. 그러니까 이제 같이 먹었으니까 이 사람이 동의한 거예요. I know what you mean. 그러니까 답은 A죠. 자, 그러면 거기다 이제 빨간 펜을 적으시면 좋겠는데 그 뭐랄까? 아니다. 이거 넘어가자. 원래 이제 기본적으로 그 뭐 정답은 어렵고 오답은 쉽다 뭐 이런 패턴이 있는데 여기서는 그것도 이 B 때문에 좀 적용이 좀 안 될 것 같으니까 일단은 8번은 요거 하나 챙겨주면 될 것 같아요. 오케이. 자, 다음에 9번 갑니다. B. Thanks for having me over. C. Maybe we can do... Number 9. Your aunt's train was supposed to have arrived by now. A. It arrives on track 7. B. It should be here any minute. C. Our aunt is waiting for us. D. Let's take a different train. 자, 일단은 얘 같은 경우에는 이제 그 첫 번째 문장에서 나왔던 게 이거였어요. Number 9. Your aunt's train was supposed to have arrived by now. 자, your aunt's train. 뭐 고모나 이모의 train이 supposed to arrive by now. 어떻게? 지금쯤 도착할 것 같은데? 그래서 지금 arrive라는 단어, train이라는 단어, aunt라는 단어 이런 게 나왔거든요. 그런데 얘가 이 세 단어 기준으로 다시 한번 초이스 들어보시면 A. It arrives on track 7. 자, arrive라는 단어 나왔어요. 그리고 B. It should be here any minute. It should be here any minute. C. Our aunt is waiting for us. 자, our aunt is waiting for us. 그리고 D. Let's take a different train. 자, let's take a different train. 또 나왔죠. 자, 무슨 말이냐? 일단은 첫 번째 대사에서 문장에서 말한 게 보기에 반복된다. 거의 오답입니다. 예, 거의 오답이에요. 자, 거의 오답이기 때문에 일단 이런 것들은 제껴놓은 상태에서 남은 거를 정답으로 하시면 되겠죠. 오케이, 되셨네요. 예, 이제 곧 어휘 하나 챙기시면 좋겠습니다.
정답으로서 it should be here but, it should be here any minute 나왔거든요. Any minute. 요거는 챙기세요. Any minute. 이거는 지금 당장이라도 뭐 지금 당장이라도 뭐 이런 뜻 가지고 있어서 지금 이제 곧 올 거야. 지금 올 텐데 뭐 이런 뜻이에요. 혹은 뭐 금방 뭐 이런 뜻이에요. 금방 올 거야. 근데 그렇게 내용 챙겨주시면 될 것 같아요. 오케이. 자, 다음에 그러면 이제 9번은 됐죠. 이건 이제 토익에서도 자주 사용되는 그런 패턴인데 캡스에서 이제 이런 걸 조금 그 차용을 해가지고 사용을 하고 있었습니다. 자, 다음에 10번 가보죠. Number 10. Would you want any sides with your steak? A. Home fries would be good. B. Actually, I prefer mine well done. C. Sure, you can put it on the side. D. No, I can cut it by myself. Part 2. Okay. 자, 가보니까 Number 10. Would you want any sides with your steak? 자, 무슨 뜻일까요? 어려운 단어는 없습니다만 해석이 조금 애매했던 그래서 이거 그 네 네 다시 Number 10 Would you like any sides with your steak? Would you like any sides with your steak? Would you like any sides with your steak? 스테이크가 스테이크인 건 알겠어요. Any size? 사이즈가 뭘까요? 사이드 디시 얘기하는 거예요. 아, 사이드 디시. 예, 그러니까 스테이크의 어떤 부분 곁들여서 먹는 음식을 그냥 사이드 디시라고 하지 않고 그냥 사이즈라고 이야기를 합니다. 예. 챙기셨죠? 예, 그러니까 너 뭐 이것 좀 뭐 먹을래? 라고 지금 뭐 딴 거 스테이크에 곁들여가지고 뭐 먹을래? 라고 지금 이야기를 한 그런 상황이었고요. 그랬더니 초이스로 A. Home fries would be good. 자, home fries would be good. 자, 여기서 그 home fry라는 것 자체가 home 나오면은 집을 생각할 수 있는데 이 home fries라는 것 자체가 그 음식 이름이에요. 그 되게 이제 이거는 소위 뭐라 하나 영미 그 문화 뭐 그 부분에 대해서 모른다면은 어렵겠죠. 이게 하나의 단어라는 거. home fries. 이게 집 아니에요. 이게 음식 이름이에요. 그래서 그 감자를 버터에다 이렇게 튀긴 겁니다. 근데 뭐 이런 것도 알아야 되냐? 예. 뭐 어쩌겠어요, 이게 기출인데. 예. 이렇게 나오는데. 그랬고요. 자, 그러면 이제 우리 이거 모르는 상황에서는 어떻게 그럼 대처하면 되겠습니까? 이런 상황에서는 그냥 얘는 세모칸인 거예요. 예, 세모칸 치시고 그냥 다음 넘어가시면 돼요. 그 다음에 B. Actually, I prefer mine well done. Actually, I prefer mine well done. 자, well done을 해주세요. 스테이크에 곁들여 먹는 음식인데 이건 답이 안 되겠죠? 또 rare medium 이런 거 C. Sure, you can put it on the side. Sure, you can put it on the side. 자, 이게 뭔지를 지금 물어봤는데 그거를 놓으래요. 아닌 거죠. 자, 그리고 10번도 역시 사이드라는 단어가 단어 나왔기 때문에 정확하게 정답이 되지 않는다. D. No, I can cut it by myself. 자, I can cut it by myself. 자, 여기서는 지금 스테이크를 내가 혼자서 자를 수 있다고 했기 때문에 역시 거리 멀죠. 아, 그러면 이제 정답 풀 때는 이 홈 프라이스라는 단어는 모르겠지만 다른 게 정답이 안 되니까 이제 A가 답이 되는 거예요. 이렇게 하시면 되겠습니다.